le video tharnen kalau kir le ta kumsan hi le somparu khan thonthu pakhat kebin minik ti kasia ka facebook a thungai nom huanga posin karin ai takin mi in min lut saka ka thonthu zia ve to zinga mi in min lut sak ber ti ngam tur khopin like sing khat chuang le comment po sang chuang anei phave ani chu thonthu comment a chuan angai nom e mai hetiang chi hi adang ziak le ro tia thon thu dang cabin minik angchu ziak le tura min ngen na om nuala an mingen na angchuan cabin minik ang deu thon thu chu ka ziak ta renga ma se facebook a emo khoya ma ka post ta lem lo chu thon thu chu tun tuma kan ngai thak tur chu ani a thon thu minga ice cream le ma lo mi ti ka phua ve a ice cream le malomi then khatna ka school bang ka uniform ka in thak mek line ka in lua nei tu te fanau pang ber fel fela lo chukin u muak mi in an bidu che ti in in chung lama a chho le nga la tu nge niang le o ti in in chung lama chuan ka han chho ve nga la phone min bidu tu chu khua kanin lua nei tu pa pakima alo ni pakiman kadam thinem kazirna katluang zelem tile thildang min zore ti chu ka chang zela ma se anuwa athu soi ero chuan min thong e ma chan dan tur emo zolet ve tur shelovin ngoi ringin kamit tui asur ngal zung zunga katrapani ti ahriatin tv a cartoon en mek fel fela chu chuakin dorakal anu avako ngal fata anuwa anu nen chuan ron lut le in anu nupari chuan kapa aboralani ti ahriat chuan kabula thu in min line at mel em em in min hema ipa khoma kan phone nge o ti in apasal office om chu phone manga bia in kapa boral thu chu ahril ngala klaidar ngrik dona kan mizo zir tir tu sarmon puyele ke in lua nei tupa pakhoma le a driver nen kan pali in aizol kan chu asana sarmon puyele officer lian motor po kol phave ngat pakhoma te hian an chung khat laina po ni lo no pang chu min khongai em em a an na poi mo le an in lum kal sanin heti hian kan khuwa pakhoma te motor mangin min zui ani anchunga kolom em em rolin kain thasung hlebok achanchu kan khuwa ahla in zan khuwa a kan tlan angai don si a lunglei district thingtlang khopakhata december ni somni pali zanda som pakhat le minute som panga a kanu le pa te fanei chun ni turin kalo pianga kapian hlima min char tu in chouka a arlo puwa me kapa nena fapa inei ti arhil rualin kapa chuan darkar khatvelin piang tlai deu se o ati ani ome kapa chuan chandam tu pian nia pian ve chu ro pui ati a a fapa chu december ni somni pali jana ni lo december ni somni panga zok pianga nakin zela mitam takin chandam tu pian cham an lom ruala ka pian cham min lom sak ve zel adu fang ani ma se adu aya ma piang ma ila december ni som ni panga a khovela local tour lele van lalber lali suwa mok ve turin december ni som ni pali a alo pianga ni ti in lom takin kaminga vanal muoka ti asa ani kanu le pa te hian an nei chun kani miu awangin naupangte kani laia tanga kapui tlindeu nu thleng po in minduar hle rengani in za som thum vel din na mol zol khua kan chenga kapa hi mystery ni in kanu ero in chung khur en kolbak tho em em anei lo cancer nat na awanga kanu aboral ma zong kha chuan chung ko hlim thei tak kan ni a ke po in ka hring nu na ka hlim lai ber ka tong ve ane kapa in hlo in kho chung le kho pon lama te akal thina nei tam lo ma ila midang o reng kan nei ngai bik lo kan kho che vela mystery thiam berle mi te sel lo per ani awangin tho tur anga in a tho chu atling khom po kan chung ko tan chuan atlem chengai lo
มาเสพอลรุกกระสิรคุมาจังอินกันูริเซลนะอัชลวินอินสวยเซลนะอันเอเร่งมายะลุงเลยดัมโดอินไม่บากะไอโซลดัมโดอินเฮลอันปันตาไอโซลจังอ่ะอันรุนเละเละทูปอชวนตุนมาอังอินกันูจูอัชตักตักไทยตะจวงเลวนูเบอร์ฮัดดัมโลฟาวอวังชวนกะปาปอนัทกตูรินอัชวกเร่งไทยตะลวะจูไม่นิลวินกะปาทอชวกซาติจูกันูเอ็นโกลนันกันเด็กรัลติติทำไมกันูดัมโลไอโซลกัลปุยอันรอนฮอลเลนดูอาจังชวนกับป้าจูอังวิเล่ทีนินกระเชียปัลลิมไทยตักนิทินค่ะอัลลุงไงเปลงไงไงทินดูตาป้ากระชายตีอากันูอินอันน่าอักลตัวระอธิปุยอินอธิรชวกโซโลฟูทีนะกันูดัมโลจูฮาอมปุยจุตาอากาศสันพัลโลนิเบรินกัสเซียกันูเลปาติฮีนูปาอินมังไอตักอันนิทีนะอันนินไงสักต้นเอ็มทีนติปอกัสเซียมาเซกันูดัมโลกปาอินอันไงสักดานเอ็มเอโรจวนกันไงอติทัลโลฮิลโซอันนูวากัสเซียเลดานินด็อกเตอรินกันูนัดนัดจูที่เซนคันเซอร์อันนี้อะเรียดได้ตัวลูตูร์ทูอัลโลชิลาจุดที่อาหมังไอเรียดัมตอลูตูร์จูอังไอเทียมลูเลียอาดัมชุงฮุนเรียลูเตตัลจูอาหลัดพัลลูอาลูนีอันนั้นนะอันหมู่ชัวจังอาทั้งอันหูปอลสริกลูจันเตรินกันูจวนกุมสมทุมและปังอามีเล็กนี้อินมินทีสนะจุดที่อากันละทักเลเอ็มเอ็มลายกันูอินมินกัลสันทำไมจูตัวเทียมฮาร์กันตีอินกันป้อมเทียมลูเลียอินเนมทูร์บีกันอมเลวนูเบอร์อมตะโลจูกะเจรนากะตุยไทยตะโลวะเก่งตีมาอตุยโตเฮกเลวกีไอมาอินอตัวนาเอโมตีไม่ทูร์คบินกะปาจวนกันูจูอาซูนานีอาราลินคาร์อาเวียทาฮิลรัลมาเซกันูอังไงนจวนเจียอมอันเฮกินจวลลัมฮับันเซลโซกินกะเชชินกันูทานะอากาลตีเลวอาชวกไงเลวะนัทกตัวละชั่วตุมนะอันไงแต่เฮกเลวนี่ตินนัทกชั่วทินค่ะฐานะอากาศเละเจ้าตีเลวการส่วนเฮียนอินะอินคงะอาอมดานก็เอ็นินมิดตุยโลวินกันูไงอินอัดับทินนิเบรินกัสเซียกันูฐานต่อตัวรินกปาฟารโนมันเดเลียอมอาลาวซีนะกันนี่เตหีอปัสสลนะจันจินทรชิลอวังอินมันเดเลียอันโคซาอันเอกันนี้ชวนดูตาตานอินตีจะกังไงน่าอิทโหลต่ออังไงนี่ตีอาอันน่าทกเลต่อตัวระอันนอร์สัตฟังอินกันูบูรละจังอาสัตหุมโดนารลนูชวนนัทกตูรินกับป้าจูอาชวกเวเลจันนะนี่เอฮตีอาลุงไงอาคุณเริงเทยกันนี่เลยเนมตีอินกันนี้อมไลชวนปางไงตะกินหาจูอาทกเวไม่บกะมาเซกันนี่อินมินกัลสันเลนูอาจังชวนอันนั้นทบังฮีไล่ตักตะกะจุรีเอ็มเอ็มินอรุณหัวตุนมาอัดวัดเอ็มเอ็มทินอาฟินพลังไงเราอาฟปามุฮิลโตจูมินไกทวินอาจวยตูร์มินเซียมตีรินทิลฮูเตเตะมินวินฟักวกะจุดยังอากระเป๋าอมกมุจางเตจวนการิลรูอาณาอินกันดูกังไงเลทินกระเป๋าฮีอัดลังวาลายะจูอินเวทินมาเซนุปยันอินหัวอินไงตะลูกะอันเดียกันชุ่งกว่าที่นัดเล่งอัตวรนเอ็มเอมาอัตลาโตจูจูอินเล่พาอันเอจูเลนันอัมมันเล่เซลอาฟังอินอัตโฮชัวอินชุ่งคูร์มาโมะมันตูร์กันในไงเลวจูเตียงอันนี้ฟังชวนกันป้าฟาชุ่งก็ดินมุนจูอัตลาโอเลอะตุนมาอ่ะกันอินชุ่งไกทินมีป้าไงตักเทปโอกับป้าอ่ะจูอินมีเดนอันโหลทักตะบกเนนจันเรียกตักเลงะริกเดียวบุ้งจางอันในเจ้าเจ้าวะกระป๋าเทียนเทจิงะชวนหอนจางเชลาจะชุ่มเก็บง่ายอันอมเร่งไม่ถิ่นบกะชุ่มก็ดินมุนอาลูทัดฟักเลวเนนเอรงบอลทูตันชวนริลรูอาหาดูเล็ดถิ่นนี่กันดูอาสูนฟังะกระป๋านุนเชฟเอกจูปอยกติอะมาเซเดมฟักจีอันนี้อินกระเชบกซีเลวมาเสกันูบูรณะชวนกันุนเละเซลอติเชียดรอกพัลลวะจุมีอันเยฟังชวนตุนมาอินกะเลคาซิรนาโปกะจังเศร้าสวะ
กลาสเทียมไทเบอร์นิ่งไอโลค่ะวิกฤตเสลจามเอ็กซ์มาอธิชาปอลและประคัตนาฮิลกับฮันนิชาวตาเซลบก้ากันนี้ดินชิงนุนจวนมาอสันตักมิวะเชียนกับพูร์เลเอเนจุดยังอันนี้เมกลายินกับป้าชิงนุนเอโรจวนนี้ดินเยี่ยมลำอปันเวเซลทุงะอามาอังะจูอินทินเตนันจูอินฮัวทูโฮเตเตสอยบากไงตัวเล่ลุงคำเร่งอันนี้ตะเลวอาจุินเดสเลตุกจวนอากุมพูลวินอาทิลังอุปาอินอาทิลังทรปะริลรูอันดูเล่การิลรูที่นั่งจวลตูรินกับป้าจวนอินไม่ดูโตลวินกันอินาไงจูอัศร์ตะเฮียละมีซงซงหมดเรนูซิงลำดับขัดเวละจูทอร์ตูจวนทวินอบวยทีนะกันูดัมลายะไฟเล่เทียงลิมตักนิทินกันอินโปจูจูริมอันนำวงฟงไม่ทีนันเองอันหัวพยจวนกันอินจูจูสอร์นีอินะอาจังเตเฮียละจูเตียงอินเกย์โปจูจวลฟปากลุนิเวตาอันเอฟาชาเนียจูจวลฟปานีบกจูอังไอซานอมโลเอมบกะมีเตเฮียนมินเอ็นเช็คเช็คทีนินกระเชียจูจวลฟปาจูอันคอมดูโตโลอันนี้อังสกุลักระเชียนเตโปอินมินสัตเตลเตละจูไม่นิลวินกันจิรติรตูเตจีงะเงย์โปงี้อมตักตะกะมินตรงคุมตูกะต้องตะโฟไหมจุดยังเอ็นดงนั่นแหละมุสิดนะอวังชวนสกุลจูกะกัลดูตะโลเรงะกะปาอินสกุลกะกัลดูตะโลชันมินโซตุมะตุนมาอังอินสกุลกัลอนุอมตะโลสกุลละเทียนแหละดูสักตูกะในตะโลอันนี้ตีอะกะชานตุมคานอาจูจอร์วังอันนี้ตีอะเชทียมเวอันนี้อังปอยอันนี้เมลเลกับป้าอินซูอาจูอาร์ติจูกันขู่วีเอ็มเออินอันเชลูไทยตะลว่ามาเซวีเอ็มเอเล่กันคอมมิเตชิมชิมโปจวนกันดูโบรณะกับป้าอินอัตอร์เซียอันเชียดปุยเวอากับป้านุนกัลส่วนโปจูเชียดเทียมเลเจนอันในอินกัสเซียอาชันจูกันขว้าเฮียนจูจอร์เล่ขบวนจังอาจูเล่รุยโลลักลุฮีขับรถอันเอียจู่ UMA in อาคับทิลติลุยจู่ UMA เล่ขดรางินเอ็นซันตูร์เอโมขัวจังหวะหนอชัวตูร์ตีอันนี้อรูกะขบวนจังหวะลุดเล่จวดชงอังจูอมเวบกทินมาเซ่กระเทียดพักจีน่ากับป้าฮีขดชงอ่ะจุดหลอมมาสเบอร์อันนี้มาเซ่ UMA in อาทิลติอาฟังอ่ะอันกำขัดเอโมอาทิลติจู่ติดต่อโลตูระอันติกระเชลวกันูทีนะอัตรนัดเอมาฟังอินอันเชทียมเรียกง่ายนี่มาเสียสกุลกจอลสันจังห์นิดนี้นัดไล่จันเรียกันอีกขมักกันข้อวีเอ็มเอช่วยดูแต่ละวีซีเมมเบอร์จิงาประคัดฮีกันอินะอันรนลูตาอันชุดเฟลนัวอันจิงาประคัดจวนโจกันไอตัวเอ็มทีละทิลดังมินโจนัวมัวกางูระเตินะวาเลงลูกตาเจทิลสวยตัวกันเนียอาลูตีอานี่เอวกัลโรกับป้าพ่อชวนอาลูทีเวฟตาไงทวักเหล่าจงชวนงูรถเตินะเลี้ยงตัวชวนกับชัวกะอันดูเหล่าทิลอธิวังอินกับป้าชูกดอันทักไม่กัลลาวันเอมินิทุมเวลกับกัลนูชวนงูรถเตินชูกับฟัดเหงาขดตอนตีระอมกันนี่อวังอินกันอินฮีอาฟาลเดวันเองูรถเตินะชวนซิลเวสเตอร์สเตลอนจันนะรัมโบอันเหล่าชัวเมกะเฮติฮุนไลเฮียนกันขัวทีวีอะไรตำลูเล่รัมโบกันเอ็นโซอากับหัวชวนกับป้าจูอะไรมุตโตอากงกากับกันหัวกับมุดปินดันลำปันป้าอินกับป้าจูกับเขาวะเอ็งเงี้ยนี่อะไรตีอาปัจจัลสังอัดเอกานเอ็งเงี้ยอันรนตีเอ็งทิลเงี้ยอันสวยกับตีอาเอ็งสวยลูเวมุตโตโรทีอินมิลูช่างอ่ะจิงกะฮาร์จูกะซานมุมังกะเฮชัวกะซกไม่กะมุมังอ่ะชวนมินไงตัวเมลเอ็มเอ็มเฮียนกะนูกะมูอ่ะอาบูระละจังอ่ะกะมุมังอ่ะกะวิขัดมูนะอันนี้อ่ะลำมุจงชวนอดัมไลอ่ะกันชุ่งกัวลิมทินเจเตกะไงตัวอ่ะอังไงอินกะลุงฮาเลงเวงเวงไม่กะมุดปินดันละจังอ่ะกะฟะชัวชวนเจ้ากากะป้าชวนรองฮัลโหลบอลเมกะเฮติเฮียนกันูอมโลนัวจังชวนอัฐมาซาอินไอรงกันบอลไม่ทินทลายโจเอโรเกมาเดวทีรินกระชุมทินทุงโจอาชวนโจอานิวเจลากันตุเมกไลน์นู้ปังประคัดฮิรอนลูติน
ปารวันวยเมโฮละโลกาลกรอติเจทีอินกับปาจูอรอนกวาอชัวจังอาดาร์การิโดนหัวกับปาจูรอนหออินโจกันเองฮาละงอยริงอาโจกันเอไลชวนดัวตาทิงโมยะกันวอมรีอังไงโอเอขมากันอินเชียมังอามิงเตียเตะมอตอรินกันกัลโดนเนียอาราติอาทิงโมยะชวนเองเอกันฟัติอังกติอานัทโฮตูร์กัมหัวอาเกมาอากัลอายะกันปัญหีอินกันกัลังอาโจมินชุมสักทินโดนเนียอาราติอาโจอีขมากันอินเชียมโซกัสกุลกัลปุยทินมิงเตียเตะ407ทรักอินทิงโมยคอลัมปันตูรินกันขวาจูกันชัวสนะกับป้าอินสวยดูโลมาเซกันอินช่วงบุงรัวจงจังเดือดทอกันเกินดานะทิงโมยขวากันเปียมโดนตีกระเชียะจูกันจรวังอินวีเอ็มเออินขวาจังอินมินนอดช่วงตีกระเชบกันเองขดังเปียมตูระเปียนและเซเลนนักขวาชัวสันจูนุกาวลดูเลกันว่าเปียมและตูร์ทิงโมยฮีกันขวามัวจอลอายะขบุยจกกันขวาอมเวลาซับเซนเตอร์และกุดามโปอมนักขวาอันเองทิ้งมวยขวาจู่จนหุ่นดาร์นี่โดนอัดแรงอินกับป้าเมลเชตเตอินหน่วยะกันอินฟอมลูตาเฮกันอินงานอินฮีกับป้าสักอันอิงเฮอันนี้กันอินรัวในตัวเตจวนโดนเลียนเวปังไอตักในอินอันข้อสักโปอัดชัดเลยอันฟิลินอันทิลพัลเอ็มเอมาเกนีป้าฟาโปกันตั้งเนลถวยไหมอันป้าเบลปักกิมฮีทิ้งมวยวีเมย์บรันช์วิสเพรสิดเนนิไลอันอิงเฮอันนี้ติชวนนักินเจล่ากันขวาเตียกัลสอยเซลตูร์ทิ้งมวยขวาชวนกันคอสเวตาอะกุมอัลักโลเอมาวังอินสิคุลโปกักลส้มเตเลมโลหุ่นเละนี่เละท่าเตะรัลเซลินเดซิมบาร์กันชวนไกเลอะกันดูเตลวินอัจุมขัดนานทิ้งมวยขวาชวนคริสต์มาสกันมังเวอะคริสต์มาสตูกับเพียงอัจุงอินโคมินในปุยทินตูกันดูอมตะลุจูจะมีกุมาคริสต์มาสตูกจวนกุมดังคริสต์มาสตูกอัตลุกโลเคิลไม่มาร์ชจอลการ์ขัดนาอันนี้กับป้ากุมดันตูฮีอังตินเงียงเลขาจูกระซิรเลโดนเอ็มเอ็ดมิสันนห้องโตอันนี้โอทีนกันจอยไลจวนกุมเซลดันตูจูกระโจตามินช่างโตโดนโลเอโมกตีนัวดัวตาไอโซลมาอีกัลโดนเนียอาราตีอาก็ป้ามินชานะจวนมินติล้อมไงไหมอดัมไลน์กันดูอินพอลสมจูไอโซลาอิคัลโดเนียมินติโตเรงันเองมาเซฮุนเลวตักกันดูจวนมินกัลสันเลตเซียกันดูทีน่าฟังอ่ะก็ป้านุนไอ้ทักทักเอ็มบอกฟังอินไอโซลาเลขาจิรลัมจูกังไงตัวงามไงตะลูอันเองไอโซลามาจวนก็กัลทักตักกังโมกัลเอาทิฟต้าโอ้บอลสมทัตกะอีพัสเทนันไอโซลมาอีกลังไงนี่เฮตังจวนบอลสมทัตกินอีพัสเทโลปลังอะไรตีอะเฮติอากปาอินกันอมนักหัวอะไฮสคูลอมเร่งลายะไอโซลมาคัลตูรามินติชันฮีเอ็มบีเอสซีอินบอลสมเอ็กซัมรีซัลอติชวนนุ่งเบระทิ้งมวยกัฟเมนไฮสคูลจังเอ็กซัมอันเฟลเฟกฟังอันนี้จูอินเร่งเร่งอินหุนอันมังอะช่วงกัวเล็กกับมาควงไงตัวนะอันนี้ไงเราเอ็มอกติลายะกับป้าอินไอโซลมาเล็กเซียร์ตัวรามินติจูกับพูดไงไหมเฮติฮุนไลเฮียนกับป้าเฮียนจูอะไรอินเริงอะมาเซมัวโซลาไอหนังเอ็มจวนไออินโตโลวานัทูลพานันมังโลบกมาเซปุยซากันเล่นในเราฟังอินกันกัลไลเดวไงตัวนี้ตีอินกับป้าจวนอสุยซมาจีจวนนังมาอีกลไม่อังไงนี่กลัวกลเวซงินปุยซาเอฮกไม่ทีอินอินสักโลเลมีปุยซาอปูเบลคอมเจงสังอาเลจัสรีเนนกปาจวนไอโซลมาจวนมินไฟเลียมาไอโซลกันไหเตลเตล่ะกลัดเห็นไงเราไอโซลขบุยะก้มตาทุรไงตัวอินริลรัวกะซามากลัวกลเคิร์เคิร์จูกันเชื่อเลนหุนหัวลุงเลียตั้งนิเสอาเจเดอุตูร์